ติ แปลว่านึกถึง ความรู้สึกในกายเรียกเวทนา ในเวทนาเข้าไปอีก จิตก็ในจิตไปอีก แต่ว่าจิตในจิตก็แปล ก็คือมีสติกำกับจิตหรือความรู้สึกโตนั่นแหละ นี่ อย่าหนีจากอันนี้ ส่วนคำว่าธรรม คือสภาพสภาวะทั้งหลาย บ่ว่านอก บ่ว่าใน บ่ว่าเรื่องของรูป เรื่องของนาม คำว่าธรรม คือว่าเฮาเน้นให้เป็นผู้มีสติ คือระลึกรู้สึกตัวอยู่ภายใน เริ่มต้นแรกในการฝึกก็เพิ่นให้เอาลมหายใจนั่นแหละ เอาลมหายใจเป็นที่ระลึก เป็นที่นึก นึกถึง ในการระลึกนึกถึง นั่นเป็นคำเว้า นั่นเป็นคำเว้าว่าให้คิดถึงลมหายใจเด้อ จ่อเข้ามาอีกคือความรู้สึก เวทนาเด้อบัดนี้ เวทนาในเวทนาก็คือลมหายใจเข้ากับออก เย็นอยู่ในโพรงจมูกเฮานี่เอง อันนี้เป็นเวทนานอก เข้าใจบ่นี่ เวทนานอกคือความรู้สึกเย็นอยู่ในฮูดังเฮา เย็นอยู่ในโพรงจมูกนี่แหม บัดนี้ เวทนา แล้วมันคือมีในเวทนาเข้าไปอีก ในเวทนาเข้าไปอีกคือความรู้สึก หมายถึงอารมณ์ เข้าใจบ่นี่ ความรู้สึกที่พอใจกับบ่พอใจ ถ้าจิตตั้งมั่นเป็นหนึ่งแล้ว พอใจก็บ่มี บ่พอใจก็บ่มี เห็นบ่ แล้วเกิดกลายเป็นอุเบกขาเวทนา เลยเอิ้นว่าเวทนาในเวทนา นี่แหละ จั่งว่าเป็นหยังคือเน้นย้ำคักแท้ คำว่าจิตในจิตมันก็กำกับหมู่อยู่แล้วล่ะ มันกำกับเบิด จิตเวทนากาย กายเวทนาจิต เข้าใจบ่นี่ โดยภาษาเพิ่นก็ว่าสติปัฏฐานสี่ กายเวทนาจิตธรรมเนาะ บัดนี้โดยความจริงกับความรู้สึกในที่เฮาผู้ปฏิบัติจริงๆ คือรู้สึกว่าลมเข้าลมออก เย็นอยู่ในโพรงจมูกแค่นี้ สุดปลายฮูดัง เข้าก็บ่ให้ไปนำลม ให้สุดแค่ว่ากระดูกอ่อนทางในฮูดังเฮานี่ ทำความรู้สึกเบิ่งดู ต้องเฮาสูดลมหายใจลึกๆ แต่ว่าเฮาจับเอาเฉพาะความรู้สึกที่มันเย็นเข้าสุดดั้งหักนี่ เย็นเข้าสุดกระดูกอ่อนแค่นี้ บ่ต้องตามลงไปในหน้าอก บ่ต้องตามลงไปลำคอ บ่ต้องตามหน้าอก บ่ต้องตามไปท้อง บ่ต้องพอง บ่ต้องยุบ มันเป็นภาระหลาย มันเป็นภาระ คำว่าภาระคือมันมีความคิดหลาย ความคิดหลาย ความรู้สึกหลาย แม่นบ่ เย็นไปนี่ เย็นในคอนี่พร้อม รองลงมานี่ แม่นบ่ หน้าอกก็พึ่งขึ้นเนาะ แล้วก็พยายามจับอยู่หน้าท้องอีกเด้ นี่เราเลยเอิ้นว่ามันมีความคิดหลาย บัดทีนี้ให้หาวิธีเทคนิค เอาเฉพาะเย็นสุดกระดูกอ่อนข้างในฮูดัง เอาอยู่แค่นี้ สุดแค่นี้ ตั้งอยู่แค่นี้ เวทนา หมายถึงว่าความรู้สึกนอกๆ คือความรู้สึกในกายนี่ เรียกว่าเวทนา อันมีความรู้สึกว่าลมเย็นอยู่แค่นี้ เย็นเข้าออก เข้าใจบ่นี่ ในเวทนาบัดนี้ หมายถึงความรู้สึกเลยเด้ เวทนาในเวทนา เข้าใจบ่ล่ะบัดนี้ หมายถึงความรู้สึก ถ้าจิตตั้งมั่นดีแล้ว มันบ่คิดถึงบุคคลสัตว์สิ่งของอันอื่น อันเป็นอดีต อนาคตก็เกิดบ่ได้ เลยเอิ้นเวทนาในเวทนานี่ คืออุเบกขานั่นเอง ถ้ามันบ่มีอุเบกขา เอิ้นอีกอย่างหนึ่งว่าสมาธิ แปลว่าจิตตั้งมั่น ถ้าเฮาสิเว้าโดยความรู้สึกแล้วนี่ คือมันซึ่งลึง มันบ่คิดถึงไผนี่แหม มันบ่คิดถึงบุคคลสัตว์สิ่งของเลยนี่ มันทำความรู้สึกเฉพาะเย็นในลมเข้าออกนี่ แล้วต่อไปความรู้สึกอันเป็นปีติก็เกิด นั่นแหละ ก็เลยว่าให้ทุกคนจับแค่ลมนี่กับความรู้สึกที่มันนิ่มๆ นวลๆ อยู่กลางคิ้วก็พอแล้ว กลางหน้าผากก็พอแล้วนะ เฮ็ดจั่งใดก็ซ่างว่า เฮาบ่คิดหนีออกจากกายเฮาเอง เข้าใจบ่ล่ะบัดนี้ เพิ่นเลยเน้นรวมลงว่ากายเวทนาจิตธรรม หยังก็ซ่างอย่าหนีออกจากกาย หนีนี่คือความคิด อยากว่า เพราะฉะนั้นว่าสตินี่แปลว่านึกถึง นึกถึงกาย นึกถึงเวทนา นึกถึงจิต นึกถึงคำว่าธรรมก็คือสภาพ สภาวะทั้งหลายอันเกิดจากจิตสงบก่อน จิตตั้งมั่นก่อน หรือมีแต่ความรู้สึกอันเดียวอยู่ในนี่ก่อน เอานี่เน้นหนักเข้าไปอีก คนเฮาที่มีความรู้สึกในตัวอุณาโลมได้นี่ บางคนก็อยู่หัวได้ บางคนก็อยู่ท่ามกลางอกได้นี่ เลยเอิ้นว่าจิตตั้งมั่น นี่เป็นชื่อภาษามัน แต่ความรู้สึกจริงๆ นะ บางคนก็น่วงๆ อยู่หัว บางคนก็นิ่มนวลอยู่กลางหัว กลางหน้าผาก กลางหัวแน่ บางคนก็อยู่นี่เลย นี่คือตัวจริง อันนั้นตัวภาษาเพื่อจะอธิบาย บางทีเฮาแปลภาษาเพี้ยนไปอีกอย่างหนึ่งเด้ กับความจริงหั้นนะ จั่งว่าเน้น อย่าเอาความคิดหนีออกจากกายเจ้าของเอง เพิ่นเลยเน้นกายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่งเดียวแล้ว คือความรู้สึกอันเป็นอุเบกขา ความรู้สึกที่มันหน่วงได้ มันต้องอุเบกขาเท่านั้น เอิ้นอีกอย่างหนึ่งว่าสมาธิแปลว่าจิตตั้งมั่น บัดนี้เฮาย้ำเข้าไปอีกว่า นี่คือฐานที่ตั้งแห่งความรู้สึก หรือฐานที่ตั้งแห่งจิตก็ได้ ภาษามันซื่อๆ เด้ อันนั้น ว่าแต่มันอยู่กลางหน้าผากเฮาได้นี่ บางคนอยู่หัวเด้อ บางคนอยู่ท่ามกลางอก จั่งซี้ เอิ้นว่าจิตตั้งมั่น เอิ้นว่ามีสมาธิ เอิ้นว่าฐานที่ตั้งแห่งจิตก็ว่า นี่เป็นภาษา แต่ว่าความจริงเฮาบ่เคยหนีออกจากกายนี่ นี่ความจริงมัน เฮาบ่เคยเอาความรู้สึกหนีออกจากกายนะ รู้สึกลมเข้าออกก็อยู่ในกาย แปลว่ากายคือเก่า แม่นบ่ หน่วงๆ อยู่กลางหน้าผากก็แปลว่ากายเวทนาจิตเวทนากายคือเก่า รวมอันเป็นอันเดียวกัน เป็นความรู้สึกเดียวกัน เพิ่นเอิ้นว่าจิตหนึ่งก็ว่านี่ นั่นแหละ ถึงว่า แต่เฮาสิเห็นคำว่าธรรม ธรรม มันเป็นหยังคือมีในธรรม จักว่าล่ะ ธรรมคือสิ่งทั้งหลายทั้งปวง โดยภายนอกบัดนี้ นี่ บุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ กระทบสัมผัสรู้สึกทางกายนี่ แม่นบ่ล่ะ โดยต้นไม้ โดยภูเขา เอิ้นธรรมหมด สิ่งทั้งหลายทั้งปวงแหม ธรรมแหม บัดนี้ ในธรรม คือมันจดจำเป็นสัญญาอารมณ์ความรู้สึก นี่เอิ้นว่าธรรมนอกเข้าสู่ธรรมใน เลยเอิ้นว่าธรรมในธรรม ธรรมในธรรม คนเฮาส่วนมากเวลาคิดก็คิดถึงของเก่าเนาะ นั่นแหละในธรรม จักบ่ บ่มีผู้ใดคิดถึงของใหม่ได้ดอก เพราะว่ามันบ่ทันได้เกิด แม่นบ่ แท็กซี่คิดถึงว่าสิพ้อหลวงพ่อจักเทื่อบ่ นั่นแหละ จึงบอกว่าบ่มีผู้ใดคิดถึงของใหม่ นอกนั้นก็มีตั้งแต่จิตมโนนึกไปทั่วทีปทั่วแดน เหมือนกันกับวาดฝันในอากาศเนาะ นั่นแหละ จิตมโนวิญญาณ ก็คือความรู้สึก เดี๋ยวก็คิดไปเรื่องนั้นเรื่องนี้ บ่พอใจมั่ง พอใจมั่งเนาะ จิตมโนวิญญาณเป็นตัวพาเกิด เลยบอกว่าจิตมีหน้าที่คิด คิดก็คือมโนนึกภาพไป ก็ก่อเกิดความรู้สึกรองรับ บ่พอใจก็บ่พอใจ นี่ เกิดละ คำว่าความรู้สึกที่เฮาพอใจบ่พอใจนี่ นั่นแหละเอิ้นว่า ถ้าสิว่านั่นคือภพหรือคติเป็นทางไปก็ว่า ภพมันคือความรู้สึกเฮาเอง ถ้ามีความรู้สึกว่าบ่พอใจกับสัตว์ เอาง่ายๆ นี่ ย่างไปนำทางหมาไล่เห่า หมาคือสิกัดกวกขากกวกขาก ความคิดเฮาปรุงสูนขึ้นมันน่ะ แม่นบ่ นั่นแหละ ความคิด จิตคิดโมโหหมา ความรู้สึก พอใจอยู่บ่คนให้หมาไล่กัด บ่มีนะเนาะ นั่นแหละจิตมโนวิญญาณ ภพเป็นดั่งพื้นนาเกิดอะ คืออารมณ์ความรู้สึกเฮานั่นแหละภพที่เฮาสิไป คือนิรยคติภพ ความบ่พอใจ ความโมโห ความโกรธ นรกเบิด จั่งว่าเทคนิคต่างๆ นี่ คุมจิตเอาเลย เป็นภาคภาษาคุมจิต คุมความคิด อย่าเอาความคิดหนีออกจากในกายเจ้าของเอง ลมหายใจนี่แหละกายก็เลย ลมหายใจก็คือกายในกายอันหนึ่ง แม่นบ่ล่ะ ถ้าผู้ใดอยู่ในลมหายใจได้แล้ว มันก็สิเกิดเวทนา เวทนาก็คือความรู้สึกคือกันเด้ เวทนา ลมหายใจนี่ แต่ว่าเวทนาในเวทนาจึงเกิดความพอใจหรือไม่พอใจ บางทีเฮาก็บ่พอใจในเรื่องความคิดเจ้าของเอง มึงคือบ่อยู่กับลม มึงไปคิดหยังผู้อื่นนี่ก็มี เห็นบ่ล่ะ ควบคุมความคิดเจ้าของเอง จั่งว่าให้ทุกคนน่ะ อย่าหนีออกจากกาย ถ้าบ่หนีออกจากกาย เป็นว่าบ่ห่างไกลพระนิพพานทั้งเบิดนั่นแหละ นิพพานแปลว่าดับความคิด บ่คิดถึงสิ่งอื่น เพิ่นว่าจิตมีที่ตั้ง นั่นภาษาบาลีเพิ่นแปลมา เฮาสิแปลซ้อน ถ้าบ่คิดถึงอิหยัง มันสิเอาอิหยังเป็นเหตุไปเกิด แม่นบ่ ทุกคนเคยมีบ้าน คิดถึงบ้านดู ถึงปั๊บ เป็นห่วงบ้านดู โอ้ อยากเฮ็ดจั่งซั้นจั่งซี้ เกิดปั๊บ นั่นภพเกิด จักบ่ล่ะ บัดนี้เฮาเอาเฉพาะนี่เลย เอาเฉพาะ อย่าหนีออกจากฮูดังมั่ง อย่าหนีออกจากอุณาโลมมั่ง อย่าหนีออกจากความรู้สึกนิ่มนุ่มนวลนึบๆ กลางหัวมั่ง อย่าหนีออกจากความอิ่มเอิบ น่วงๆ คือกัน ระหว่างท่ามกลางอกกับ อย่าหนีออกตัวนี้มั่ง เลยบอกว่าอันใดก็ตามเป็นผู้มีสติรู้อยู่ในกาย จากบน เป็นผู้มีสติรู้อยู่ในกาย ความรู้สึกอยู่ในกาย กายเวทนาจิต จิตเวทนากาย มันบ่ออก มันสิไปไสล่ะบัดนี้ ก็มันก็บ่ไปไสตั๊ว มันบ่ออกจากกาย แม่นบ่ล่ะ ถ้าเฮาออกจากกายก็หมายความว่าเฮาไปคิดถึง คิดถึงผู้อื่น นั่นแหละ นี่เทคนิคมันอยู่หม่องนี้ แล้วแต่กี้เพิ่นเป็นหยังคือภาวนาง่าย เพราะว่ามันบ่ทันมีความรู้หลายแต่กี้เนาะ บ่มีความรู้หลาย แล้วก็เลยให้ทุกคนนะ ตั้งมั่นอยู่กับหลักของลมหายใจนี่แหละ อานาปานสตินี่แหละ คำว่าอานาปานสติ อานาปานะ อานามาจากความรู้สึก ปานะสติ แปลว่านึกถึงความรู้สึกที่อยู่ในกาย เป็นผู้มีสติรู้อยู่ในกาย เข้าใจบ่บัดนี้ นี่แปลว่าจั่งซี้ อานาปานสติ แปลอย่างหนึ่งก็ว่า ทำอารมณ์ความรู้สึกที่ตั้งอยู่ในกาย เธอเลยนะ กายเวทนาจิต ถ้ามันตั้งมั่นอยู่ในกายได้แล้ว ความคิดทั้งบ่ไปไส มันอยู่นี่ เฮาจึงจะเห็นอนิจจังทุกขังอนัตตาเด้ เข้าใจบ่ล่ะ เฮาจึงจะเห็นสภาพภายนอก ต้นไม้นี่ เฮาก็เห็นตั้งแต่มันเกิด จนว่ามันใหญ่ จนว่ามันถูกตัดทิ้ง จั่งซี้เอิ้นว่าอนิจจังอนัตตา เข้าใจบ่ล่ะ เฮาเห็นคนผู้นี้เกิด เฮาเห็นคนผู้นี้ตาย ก็อนิจจังอนัตตา แต่กี้เฮาบ่มีความตั้งมั่น เฮาบ่มีจุดยืน เฮาบ่มีจุดยืนในตัวเอง เฮาเลยบ่เห็นหยัง ไหลไปกับเรื่องราวต่างๆ เนาะ ความคิดนะไหล เห็นอันปั๊บคิดไปแล้ว แบบนั้นแบบนี้ไปแล้ว อารมณ์ก็ปะปนไปได้คิดเนาะ เห็นบ่ล่ะ เห็นหมาก็คิดเรื่องหมา เห็นงัวคิดเรื่องงัว เห็นควายคิดเรื่องควาย ได้ยินเสียงนก เสียงแฮ้ง เสียงกา คิดไปนำนกแฮ้งกา ได้ยินเสียงจิ้งหรีด เสียงจิโป่ม คิดไปนำจิ้งหรีดจิโป่ม แม่นบ่ล่ะ ได้ยินเขาซาลือเรื่องนั้นเรื่องนี้ ปรุงแต่งจินตนาการไป ให้เกิดเป็นเรื่องเป็นราวเด้ เนาะ นั่นแหละ บัดนี้ถ้าเฮาหยุด ประกอบเฮาอาศัยพระปัญญาจากพระพุทธเจ้า นี่เฮาอาศัยพระปัญญาของพระพุทธเจ้าเด้ เฮาจั่งเข้าใจว่าอนิจจัง ทุกขัง อนัตตา สิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา เคลื่อนที่ เสื่อมสลาย แตกดับเป็นธรรมดา บ่ควรที่เข้าไปยึดมั่นถือมั่น เฮาจึงเข้าใจธรรมชาติว่าสิ่งนี้เกิด สิ่งนี้ก็ดับ เฮายอมรับ เฮาบ่ถกเถียง ตัวเฮาเองเกิด ตัวเฮาเองตาย ความคิดเกิด ความคิดก็บ่แช่อยู่หม่องเก่าเด้ แม่นบ่ล่ะ อ๋อ มันเป็นแบบนี้ บ่ควรเข้าไปถือเอา เห็นไหม แล้วเฮ็ดจั่งใดเฮาสิดับสัญญาได้ คนเฮาคิดนั่นน่ะ มันก็คิดถึงของเก่าเบิดนั่นแหละ บ่มีผู้ใดคิดถึงของใหม่ดอก มีผู้ใดฮู้ว่ามื้ออื่นสิเกิดหยังขึ้นบ่ บ่มี จั่งซั้นแล้ว ฉะนั้น เฮ็ดจั่งใดเฮาสิดับสัญญาได้ สัญญาทางตา สัญญาทางหู จมูก ลิ้น กายเนาะ ตามันก็จำภาพ แม่นบ่ซั่น หูมันก็จำเสียงตั๊ว จมูกมันก็จำกลิ่น ลิ้นมันก็จำรส ความรู้สึกทางกายก็จำสัมผัสกันนั่นแหละ แม่นบ่ล่ะ เฮ็ดจั่งใดเฮาสิบ่คิดปรุงแต่งต่อ เพิ่นจึงมีวิธีให้พวกเฮาน่ะ คิดถึงลม อันเห็นบ่ คิดถึงกายเจ้าของคือเก่าเด้บัดนี้ หังบ่แม่นกายส่วนรวมเด้ กายมันประกอบด้วยอาการคนบ่ทันตายมัน 42 พุ้น บ่แม่น 32 แต่คนตายแล้วมันจั่ง 32 อาการ 32 ของเฮา บางคนก็สิพอท่องได้อยู่ดอก เกสา ผม โลมา ขน นขา เล็บ ฟัน ตา ฟัน ตา จู หนัง มังสัง เนื้อ แม่นบ่ล่ะ จนฮอดมูดคูดพุ้นล่ะ แต่ว่าบ่ท่องอันโตน ลมพัดจากบนลงล่าง ลงจากล่างขึ้นบน ลมพัดในระหว่างท่ามกลางกาย ลมอยู่ในช่องว่างระหว่างกาย จากล่างสู่บน จากบนสู่ล่าง เห็นบ่ นั่นแล้ว ไฟอีกสี่ เห็นบ่ซั่น จั่งซั่นตั๊ว ลมหก ไฟสี่ ก็เป็นบวกกันมา 10 แล้วเอิ้นอาการ 42 จั่งซั่นแหละ บัดนี้เพิ่นให้คิดเอาแต่หม่องมันตายโลด เพิ่นเอาแต่อันกระดูกกับน้ำเนาะ ไฟกับลมเพิ่นบ่เอา อยากว่าล่ะ เกสา ผม โลมา ขน นขา เล็บ ก็จัดไปในธาตุดินบ่แม่นบ่ ปิตตัง น้ำดี เสมหัง สโรช ปุพโพ น้ำเหลือง โลหิตัง น้ำเลือด เสโท น้ำเหงื่อ เมโท น้ำมัน อสสู น้ำตา วสา น้ำมันดื่ม นี่เป็นธาตุน้ำ มาบวกกันแล้ว อันนี้ มาบวกกันแล้ว แล้วเป็น 32 ได้บ่ล่ะ นั่นแหละ นี่เฮาเน้นย้ำเอาหม่องนี้เลย บุคคลผู้ใดก็ซ่าง ทำความรู้สึกอยู่กับลมหายใจเข้าออก หรือทำความรู้สึกกับความรู้สึกอันเป็นหนึ่ง ตามธรรมดาแล้วลมหายใจเข้าออกซื่อๆ คนปฏิบัติจริง มันยังมีอาการอื่นๆที่เกิดขึ้นในกายเนาะ บ่แม่นว่ารู้ลมเข้ารู้ลมออก บ่แม่นแค่นั้น อาการปีติทั้งห้าย่อมเกิดขึ้นอยู่แล้ว จั่งว่าหลายคนสงสัยในอาการปีติว่าคือหยัง เป็นหยัง ร้ายหรือดี ผิดหรือถูก เพราะว่าความเฮาบ่ได้ศึกษา โดยรูปศัพท์ โดยตำรา เว้าให้ฟัง ผู้ใดที่ขนลุก คิงลุก วืดวาด วืดวาดขึ้น เวลาเฮาเป็นผู้มีสติอยู่ในลมหายใจนั่นน่ะ ขุททกาปีติ ขนพองสยองเกล้า ขนลุก ขนคิงลุก มันสิลุกหม่องใดก็ขุททกาปีตินั่นแหละ ลุกเคิ่งโตก็มี ลุกแต่หัวก็มี ลุกเบิดโตก็มี ลุกแต่หลังก็มี โอ้ เอาปานนั้นแหละ อธิบายนี่ ขณิกาปีติ เวลามันเกิดความปลื้มจิตเข้าไป หรือมันยอมรับธรรมใดหนึ่ง มันไห้ เฮาบ่ได้ไห้ มันไห้ เข้าใจบ่นี่ ภาษาโลกว่ามันไห้ ที่จริงเฮาบ่ได้ไห้ บ่แม่นมันไห้อีก จิตมันรวม มันยอม มันสงบลง มันเกิดขณิกาปีติ ปลื้มจิต ส่งผลออกมาทางร่างกายคือน้ำตาไหล จุกที่อก จุกที่คอ น้ำตาไหล นี่ขณิกาปีติ ผรณาปีติ มีการโยก โยกสั่นไหว ปิดเสียงไว้เด้อผู้ใดนั่นน่ะ อันปิ้งแป่งปิดไว้นะ ปิดเสียงไว้นะ มันมีอาการโยกนี่ หน้าหลัง บางทีก็โค้งเว้ย หมุนจั่งซี้ นี่ ผรณาปีติ เพิ่นเขียนแปลไว้ในหน่อยๆ โยกดุจดังนั่งอยู่ในอ่างน้ำคลื่นทะเล นี่ ความจริงมันบ่ มันเลยนั่น อันนั้นเพิ่นให้นัยยะหนึ่งซื่อๆเด้ ต่อมาโอกกันติกาปีติ เกิดแสงสว่าง ดุจดังสายฟ้าแลบ เพิ่นว่า นั่นคือแค่เพิ่นเขียนไว้ ความจริงมันบ่แม่นแค่ดังสายฟ้าแลบเด้ วูบขึ้นเลยบักใหญ่เลยก็มี วาบขึ้นบักใหญ่ก็มี ปิ๊บๆแป๊บๆนำข้างหมู่นี่ก็มี บางทีก็เป็นคือจั่งหลอดไฟน้อยๆอยู่หน้าผาก ส่องแป๊บ ไปคาคืบนี่ก็มี บางทีก็ปุ๊บๆปั๊บๆทางหลัง ทุกสีได้เบิด นี่เรียกว่าโอกกันติกาปีติ บ่แม่นแค่นั้นบัดนี้ แม้กระทั่งภาพนิมิตต่างๆ ก็เอิ้นอยู่ใน ให้จัดเข้าในหมวดโอกกันติกาปีติเบิดแหละ แต่จิตมันตั้งมั่นเป็นอำนาจสมาธิ แล้วมันก็เกิดขึ้นของมัน แม่นบ่ล่ะ อุพงคาปีติ บัดนี้ ปีติที่ห้า เฮ็ดให้ร่างกายนี่ใหญ่พองขึ้น โตใหญ่พองขึ้น บางทีก็ดุจดังว่าลอยไปในอากาศ ตัวเฮานี่ยืดขึ้นไปทางอากาศ นี่ปีติห้าเด้อที่อธิบายอยู่นี่ ยืดไป ตัวอ้วนขึ้น ปึง ค่อยเบ่งขึ้น เบ่งขึ้นเด้ บางคนก็ยืดขึ้น บางคนก็เบ่งขึ้น บางคนก็เหมือนลอยไปใน ดุจดังลอยไปในอากาศ ความจริงมันบ่ว่าแต่ลอยในอากาศ ที่เฮาเป็นมานี่ เป็นทุกแนวโลด ลอยไปในน้ำก็มี แบบในน้ำ ไม่ใช่เหนือน้ำ ลอยเหนือน้ำก็มี ห่างระหว่างคืบระหว่างเหนือน้ำก็มี ลงไปในน้ำก็มี วุบลงไปใต้ดินก็มี วุบลงไปแบบมืดตึ๊บก็มีนะ บ่แม่นแค่นั้น ลอยไปตามปลายไม้มันก็ลอย นี่คือที่เฮาเป็นนี่ จึงอธิบายขยายความขึ้น ให้มันหลายกว่าเก่า เพราะว่ามันบ่จำกัด มันบ่แม่นบริษัท มันเลยบ่ได้จำกัดอยู่แค่นั้น จักบ่ล่ะ นั่นแหละ นี่แหละที่เพิ่นว่าความรู้จำกับความรู้จริง โอ้ย มันไกลกันหลาย ความรู้จำกับความรู้จริง ความรู้จำมันเป็นความคิดนึกจินตนาการ แต่ว่าความรู้จริงมันเป็นจริง มันได้กระทบสัมผัสในความรู้สึกจริงๆ อยากบอกล่ะ นี่คืออธิบายเรื่องปีติเด้อ นี่เป็นคร่าวๆ แม้กระทั่งว่าเนื้อกระตุกก็อยู่ในหมวดของอาการปีติ เข้าใจว่ากระตุกเป็นจุดเป็นจุดดอก ดึกๆ ดักๆ นำแขน นำขา นำหลัง ตึกๆ นำหัวก็เป็น นี่กะง่อนก็เป็น ดึกๆ ดักๆ จั่งซั้น หน้าหยาหน้าชาขึ้น เข้าใจว่าละอันหนึ่ง หน้าเป็นตึงๆ ขึ้นแล้วเป็นคือมีแมงไต่ นี่สิอีกอันหนึ่ง บางคนเป็นคือไฟช็อตนะ ช็อต พวกเขา นั่นแล้ว เฮาขีด นอนเอาผ้าคลุมหัวลองเบิ่ง ในที่มืด มันมืด ขีดนี่แตกจวด จวดโลดเด้ จั่งซี้ก็เป็น แตะคนนี่ก็ช็อตคือกัน แตะก็ช็อตเด้ แบบคือเอ็นมันงอด ถกปั๊บโลดก็เป็นเด้ บัดนี้ตัวเฮาไปแตะเหล็ก ตัวเฮาก็ถกเองเด้ จั่งซั้นก็เป็น นั่นแหละ บ่ต้องไปสงสัยหยังกับมัน นี่คือกำลังคลายความสงสัยในอาการต่างๆ ที่มันเกิดขึ้นกับเรา สำหรับทุกคนเด้อ ให้ทุกคนตั้งหลัก ตั้งมั่น อยู่ในฐานเดียว อยู่ในฐานเดียว คืออุณาโลม เอาความรู้สึกไว้หม่องเดียวเลย แม้นอาการทั้งห้าที่ว่ามานี่จะเกิดขึ้น ถ้าพวกเจ้าคิดออก แสดงว่าออกจากความตั้งมั่น เข้าใจบ่ล่ะ ออกจากคำว่าสมาธิแปลว่าจิตตั้งมั่น ออกจากคำว่าจิตหนึ่ง ออกจากคำว่ารู้สึกตัวทั่วพร้อม ออกจากคำว่าจิตตั้งมั่น ปรุงแต่งไปแล้ว แม้นมันสิเกิดในกายก็ซ่าง แต่ว่าความคิดนี่อย่าออกจากนี่ อยู่ในความรู้สึกนี่รู้สึกเดียว เข้าใจบ่ล่ะ บ่ให้เอาความคิดไป อุ๊ย มันเป็นอิหยังวะ หั้นนะ มันจั่งสิตั้งมั่น มันจั่งสิมั่นคงอยู่กว่าเก่าอีก สมาธิจิตตั้งมั่นมันก็มีกำลังตัวบัดนี้ เห็นบ่ล่ะ อาการปีติก็เป็นกิเลสละเอียดอีกตัวหนึ่งเหมือนกันเด้ จักว่าล่ะ ก็เป็นตัวละเอียดลึกเข้าไปอีกอยู่ ฉะนั้นเฮาจึงบอกว่าสร้างกรรมฐานอันหนึ่ง คือตัวนี้ที่พวกเฮาสร้างขึ้นมา พวกเฮาตั้งขึ้นมา กำหนดขึ้นมา ให้อยู่หม่องเดียว จุดเดียว จิตเดียว ความรู้สึกเดียว แม้นความรู้สึกอื่นๆ สิผ่านพามาก็ซ่าง บ่ให้ไปคิด ถ้าคิดเมื่อไหร่ แสดงว่าไม่ตั้งมั่นเมื่อนั้น เข้าใจบ่ล่ะ เพิ่นว่าส่งจิตออกนอก ส่งจิตออกนอก มันนอกอยู่ในกาย มันก็นอกคือกัน เพราะว่ามันอยู่หม่องเดียวเนาะ มันบ่มาอยู่หม่องเดียว นอกในความรู้สึกขนลุกวูบวาบนั่น ความคิดแบ่งเป็นสองล่ะ แม่นบ่ล่ะ นั่นแหละ เป็นจั่งซั้น มันไปสงสัยตัวนี้ล่ะ ออกล่ะ ขนหัวลุกวืบ มันก็ไปสงสัยขนหัวลุก โยก มันก็ไปสงสัยโยก บัดนี้เกิดหยังขึ้นก็ซ่าง อยู่ในนี่หม่องเดียว อยู่ในระหว่างหน้าผากอย่างเดียว เมื่อมันตั้งมั่นดีแล้ว ก็เลยเอิ้นว่าสมาธิ แปลว่าจิตตั้งมั่น เมื่อมันตั้งมั่นดีแล้ว มันบ่ออก บัดนี้อย่างอื่นๆ อันเกิดจากอำนาจแห่งสมาธิ บัดนี้อำนาจที่มันสิมีพลังได้บัดนี้ เลยเอิ้นอำนาจ ภาพเก่าๆ ที่จิตมันเป็นผู้สั่งสมไว้ บ่ฮู้ว่าชาติใดภพใดละ แม่นบ่ มันก็สิผุดขึ้นมา เป็นเรื่องเป็นราวต่างๆ นี่ บัดนี้เฮาสิคิดไปนำสิ่งที่มันปรากฏเด้ เห็นบ่ล่ะ หลายๆ คนสิเป็นจั่งซั้นแหละทีแรก บางคนก็หลงไปนำเลย เข้าใจว่าจริงไปเลย เป็นจริงเป็นจังนำหาไปเลย อันนั้นอยู่หั่น อันนี้อยู่นี่ นำไปเลยเด้ นั่นเลยเอิ้นว่าส่งจิตออกนอก เห็นเทพเทวดาอินทร์พรหม เห็นสวรรค์ เห็นนรก เห็นผี เห็นเปรต เห็นภูมิเทวดา รุกขเทวดา เห็นบังบดบังเบ็ด พญาโนก พญาหยังไป แม่นบ่ล่ะ นั่นแหละ ถ้าเฮาเข้าใจว่า เห็นก็สักแต่ว่าเห็นซื่อๆ โดยบ่ได้คิดได้นึกในสิ่งที่เห็น แต่เฮาเอาความรู้สึกนี่อยู่หม่องเดียวโลด อย่าเอาความคิดออกไปปรุงแต่งกับสิ่งที่เห็น เพราะว่าสิ่งที่เห็นมันบ่เห็นอันเดียวเด้ เห็นเรื่องนี้จบแล้ว ก็ไปเรื่องนี้ ก็ไปเรื่องนี้ ไปเรื่องนี้ ถ้าปัญญาในสมาธิแทรกออกได้ นี่คืออนิจจังอนัตตา ปัญญาในสมาธิสิบอกได้เลย ถ้าเฮาเข้าไปยึดมั่นถือมั่นในสิ่งที่ฮู้ที่เห็นนี่ ทุกข์ย่อมเกิดขึ้น ภพได้เกิดขึ้นแล้วทันที มันต้องรู้ในโตแบบนี้เด้ โอ้ นี่ทุกข์เกิดขึ้นแล้วนี่ ภพได้เกิดขึ้นแล้วนี่ ถ้าไปปลื้มจิตปลื้มใจนี่ ภพได้เกิดขึ้นแล้วทันทีโลด แม่นบ่ล่ะ นั่นแหละ จั่งว่าเป็นหยังคือเน้นเอาจั่งซี้แหละ บ่ให้ส่งความคิดออกไป บ่ให้ไปพิจารณาหาเหตุผลใดๆ ทั้งสิ้น อันนั้นน่ะ ล้วนแต่เป็นเครื่องทดสอบความตั้งมั่นของเฮาเอง ปัญญาในสมาธิมัน ถ้าเฮาเห็น เอ้า มันบ่ได้เกิดเรื่องเดียวนี่หว่า เรื่องนี้เซาแล้ว ก็ไปเกิดเรื่องใหม่ เรื่องนี้ก็ดับไป เรื่องนี้ใหม่ เอ้า ตัวนี้ก็เกิดขึ้นอีกใหม่ ดับไป ถ้าเฮาเข้าใจอนิจจัง อนัตตา นี่คือยอดมันทั้งเบิดในการถิ่ม ยอดแห่งปัญญาทั้งเบิดคืออนิจจัง อนัตตา นะ ผู้ที่ถึงพระนิพพาน เห็นบ่ เพิ่นเว้า ต้องเหยียบย่างไปในพระไตรลักษณ์ ก็นั่นล่ะยอดมัน คือสมัยตะกี้เขาเจ้าบ่ทันได้มีปัญญาจากพุทธเจ้ามาแนะนำเนาะ พวกอาฬารดาบส อุทกดาบส ตลอดทั้งหมู่ฤๅษีชีไพรที่ตายไปก่อนนั่นก็ซ่าง สู่รูปภพมั่ง สู่อรูปภพมั่ง เพราะเขาไปยึดมั่นถือมั่นในความสงบตัวนั้น เข้าใจบ่นี่ ยึดในความสงบตัวนั้น ถ้าได้รับคำแนะนำปัญญาของพระพุทธเจ้ามาปุ๊บ บ่ควรเข้าไปถือเอา นั่น ถ้าถือเอาเป็นทุกข์เด้ เกิดเด้ นี่เขาเจ้าสิวางปั๊วทันทีเลย เพราะมันพร้อมแล้วที่สิออกมาพิจารณานิดหน่อย นิดหน่อยมันก็พร้อมแล้วนะ มันปั๊วขึ้นมาโลดแหละ อ๋อ เนี่ย ความสงบก็ไม่เที่ยง ไม่ให้ถือเอา ความไม่สงบก็ไม่เที่ยง ไม่ให้ถือเอา มึงรู้ จั่งซั้นแหล้ว คือจั่งเพิ่นสอนพระพาหิยะ เมื่อไหร่ที่เธอเห็นสักแต่ว่าเห็น เมื่อไหร่ที่เธอได้ยินสักแต่ว่าได้ยิน ได้กลิ่น ได้ลิ้ม ได้รส กับสัมผัสทางกาย แต่จิตไม่คิดไม่นึก ความรู้สึกแห่งอารมณ์ พอใจหรือไม่พอใจย่อมเกิดขึ้นไม่ได้ ย่อมเข้าสู่ความไหลลึกแห่ง แม้ความคิดนึกของเธอก็ไม่ควรเข้าไปยึดมั่นถือมั่น นั่น นี่หนึ่งเด้ล่ะ พระพาหิยะได้รับธรรมะก็เลยได้รับความจริง ที่จริงเพิ่นพร้อมอยู่แล้วแหม แต่ว่ารอผู้แนะซื่อๆ นั่นแหละ พระพุทธเจ้ากับพระปัจเจกเท่านั้นเด้ จั่งสิตรัสรู้เอาเองได้ แต่คนพวกนี้เป็นคนดื้อเด้ เป็นคนบ่ฟังความคน อยากว่า เข้าใจว่าล่ะนี่ เขาเจ้าบ่ฟังความไผหรอก ทดสอบทดลองเอาเองเบิด แม่นผู้นี้ สุว่ามีพระพุทธเจ้านี่สอนอยู่เป้งๆ กะซ่าง กูต้องเฮ็ดเอาเอง เข้าใจบ่นี่ แต่ว่าบ่แม่นดื้อรั้นไปทำลาย น้อมมา แล้วก็ไปฝึกเอาเอง เป็นเอาเองเด้ นั่นแหละ พระปัจเจกกับพระพุทธเจ้าเท่านั้น นอกนั้นพวกเป็นสาวกต้องฟังความเพิ่น หรือผู้ใดบ่อยากเป็นสาวกก็ไปเฮ็ดเอาเองติ เนาะ เกิดไปอีกจักบักร้อยอสงไขยอยู่ มันง่ายๆ ปานใดดอก แต่ก็บ่ยาก ก็บ่ดื้อ มันไปฆ่าคนเด้เนาะ พวกนี้คือพวกทดสอบด้วยตนเอง เขาเจ้ารู้เห็นด้วยตนเอง ฟังมันเข้าใจเด้อ ไผก็ดี ถ้าเฮาบ่หนีออกจากกาย เข้าใจบ่ บ่คิดหนีออกจาก ผู้อยู่กับลมได้ ก็อยู่กับลมเลย ลมอยู่นี่แหละ ม่วนๆ อยู่ในอันนี้แหละ หรือมันบางทีมันก็เป็นแท่งๆ กะซ่างมัน ขอให้อยู่กับมัน เข้าใจบ่นี่ บางทีมันก็เป็นขาวๆ นวลๆ หมุนวนเข้าออก บางทีก็เป็นคือน้ำแข็ง บางทีก็เย็นไปเลยซื่อๆ เนี่ย ก็อยู่กับนี่เลย บางคนผ่านตัวนี้มา ก็มาอยู่ในอุณาโลมได้ ก็อยู่กับอุณาโลมโลด บางคนขึ้นอยู่ในหัว นึบนาบนึบนาบอยู่หัว ก็อยู่ในหัวโลด กลางหัวทั้งบน บางคนอยู่ในหัวสมอง ก็อยู่ในเลย คือจั่งใดก็ซ่าง อย่าหนีออกจากกาย บางคนก็อยู่ท่ามกลางอก ก็อยู่ในท่ามกลางอก ถึงแม้นว่าบางคนมันแล่นเลย เข้าใจบ่นี่ คำว่าแล่นคือมันค่อยๆ เคลื่อนไป บางทีก็อยู่นี่ บางทีก็ขึ้นมาระหว่างกลางหน้าผาก กลางหน้าผาก ขึ้นหัว เข้าใจบ่นี่ ขึ้นหัวข้างบนนี่ นึบนาบนึบนาบนี่ บางทีก็ลงกลางสมอง เคลื่อนผ่านลงมาระหว่างกลางอก ลงไปเหนือสะดือ ลงไปเต็มท้องเลย เต็มท้องน้อยเลยก็เป็น ลงไปตามแข้งตามขา บางทีก็เบิดร่างกายเลย ให้จำไว้ว่า ความรู้สึกกับความคิดเป็นหนึ่งเดียวกัน กายเวทนาจิตเวทนากายเป็นเดียวกันเลย ว่าความรู้สึกนี่บ่ออกจากกาย เพราะว่าความคิดมันบ่ไป แต่ความคิดไป ความรู้สึกนี่ออกแน่นอน เข้าใจบ่ล่ะ นั่นแหละ ให้มั่นใจอยู่ส่ำนี้แหละ บุคคลผู้บ่อาจสามารถละสังโยชน์ห้าได้ ปานสิตายมันยังละสังโยชน์ห้าได้ดอก มันละเอาเองดอก เฮาบ่ได้เป็นผู้ละ อยากว่า แค่เฮาทำความรู้สึกอยู่ในกายพอ กายเวทนาจิต จิตเวทนากาย รวมแล้วมันสิเห็นดอก คำว่าสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา บุคคล สัตว์ สิ่งของ แม้อากาศ เดี๋ยวก็ร้อน เดี๋ยวก็เย็น เดี๋ยวก็หนาว เที่ยงบ่เอา ก็บ่เที่ยง แต่เฮาสิคุม โอ้ มันคือบ่เย็นจังซี่ แม่นบ่ ก็สูนได้บาดนี้ ถ้ามันบ่เย็นอยู่จังซี่ แน่ ทุกข์ล่ะ เกิดล่ะ ก็แค่รู้กับมัน เดี๋ยวร้อน เดี๋ยวเย็น เดี๋ยวหนาว บาดนี้ จั่งซั้น เอิ้นว่าเหยียบย่างไปในพระไตรลักษณ์ ความเป็นอนิจจัง ความเป็นอนัตตา ถ้าบ่เข้าไปถือเอา ทุกข์เกิดบ่ได้ ภพก็เกิดบ่ได้ มันก็บ่เกิดตั๊ว ถ้าสิเว้าเรื่องทุกข์ ว่ามีปะปนเฉพาะร่างกาย ถ้าบ่ยึดกายแล้วมันสิเอาหยังมาทุกข์ มีอยู่ ความเจ็บ ความปวด ความป่วย ความหิว ความร้อน ความหนาว ก็เป็นเฉพาะร่างกาย เพิ่นก็เลยว่าอนิจจัง ทุกขัง อนัตตา ทุกข์เท่านอกดอก ใจมันบ่ทุกข์แล้ว มันก็เลยถิ่มทุกขังบ่ได้ ถิ่มทุกข์ตัวนี้บ่ได้ แต่ว่าก็ถิ่มได้ทางในแล้ว แต่มันมีรู้สึกทางกาย เข้าใจบ่ล่ะ นั่นแหละ รูป บุคคล สัตว์ สิ่งของ มีความเกิดดับ แตกดับ ตายเป็นธรรมดา ดูรสชาติอาหารคือเฮากินข้าวล่ะ ก็บ่แม่นว่าสิมักหวานอยู่อย่างเดียวเด้เนาะ บ่ได้มักขมอยู่อย่างเดียวคือกัน บ่ได้มักเผ็ดอยู่อย่างเดียว บ่ได้มักกลมกล่อมอยู่อย่างเดียว มักไปมั่วซั่วไปเบิดนั่นแหละเนาะ ก็บ่เที่ยงอีก รสก็เลย รูปรส กลิ่นก็เหมือนกัน บ่ได้ว่าสิมักตั้งแต่ดอกกัน ไข่เน่าอยู่อย่างเดียวเด้ล่ะ เนาะ จักสิมึงจักดอกไข่เน่าวะ เกิดทันบ่ เอ้ย พวกซั่นแหละ สมพรเป็นหนี้ 3-4 ล้าน แต่จื่อเกิดทันบ่ดอกไข่เน่า นี่ก็เป็นหนี้อยู่หว่าง 3 ล้านกว่าๆ บ่แม่นว่าเฮาสิมักแต่กลิ่นดอกจำปาอย่างเดียว ดอกไข่เน่าอย่างเดียว ดอกมะลิอย่างเดียว ดอกกุหลาบอย่างเดียว มักไปเบิดสู่ดอกเอาโลดเนาะ การนี้เรียกว่ากลิ่นก็ไม่เที่ยง บ่ควรเข้าไปถือเอาจักอันจักอย่างเหมือนกันเนาะ เสียงก็เหมือนกัน แต่ว่าเพลงเฮาก็บ่ได้มักแต่เพลงเดียวเด้ล่ะเนาะ มักเบิดซุเพลง คนก็เหมือนกัน เฮาบ่มักผู้เดียวดอก ความพอใจนี่บ่ได้เกี่ยวกับงามและบ่งามเด้เนาะ คือความพอใจในรูปร่างลักษณะแบบนี้ มักเบิดคือกันนั่นแหละ แม่นบ่ล่ะ นั่นแหละ บ่ได้ว่ามันสิบ่ยึดอยู่ในผู้เดียวเด้ มันเอาเบิดนั่นแหละ ว่าแต่พอใจกับผู้นั้น ผู้อื่นว่าขี้ร้ายก็ซ่าง เอากูมา ก็ซ่างแล้ว แล้วผู้สูว่างามก็ซ่าง ก็งามสู งามกู กูมักผู้นี้ แม่นจั่งซั้นล่ะ แหละ ให้เข้าใจว่าความคิดเจ้าของเองก็ยังบ่จีรังยั่งยืน สัญญาแท้ๆ นี่ ว่ามักนี่แม่นบ่ มันก็ยังบ่เที่ยง มันก็ยังเป็นอนัตตาได้เนาะ ซั่นตั๊ว เพิ่นจั่งว่า เรื่องของรูป คือร่างกาย บุคคล สัตว์ สิ่งของ เป็นธาตุทั้งสี่ มีความเกิด มีความแตก มีความดับ เรื่องของนาม เวทนา สัญญา สังขาร วิญญาณ ก็บ่เที่ยง นี่รวมว่าเป็นรูปกับนาม เฮ็ดจั่งใดเฮาสิเห็นรูปกับนามเป็นของบ่จีรังยั่งยืน เป็นของบ่เที่ยง เฮาก็ต้องสร้างฐานตัวนี้ ฐานที่ตั้งของจิตนี่ อยู่ตัวนี้แหละ จะไปไส ส่วนผู้ไปแล้ว ผู้คล่องแล้ว ผู้อีกระดับหนึ่ง แต่มันเข้าใจเด้อ ผู้เป็นอีกแบบหนึ่ง บ่แม่นระดับดอก ผู้เป็นอีกแบบหนึ่ง บางคนก็อยู่ในลมนี่ บางคนก็อยู่นี่ อยู่หน้าผากนี่ บางคนอยู่บนหัวนี่ บางคนกลางสมองนี่ บางคนอกนี่ ท้องนี่เด้อ อยู่จั่งซี้ จั่งซั้น อย่าออกจากตัวนี้ กายเวทนาจิต จิตเวทนากาย อย่าหนีออกจากกาย อย่าย้ายที่ทุกข์ รู้จักบ่ล่ะ ถ้าผู้ใดหนีออกจากกาย แสดงว่าย้ายที่ทุกข์โลด เจ้าสิอยู่ในป่า เจ้าสิอยู่ในถ้ำโคนไม้ หรือเจ้าสิอยู่ในเมือง หรือเจ้าสิอยู่กุฏิผู้เดียวก็ตาม ถ้าพวกเจ้าคิดหนีออกจากกาย ย้ายที่ทุกข์ทันที บ่ได้เกี่ยวกับว่าสิอยู่ไส สิไปหาพระอรหันต์อยู่ไส พระอรหันต์มันบ่มีอยู่ทางนอกเด้ บ่ล่ะ ความคิดเฮาไปหา อุ๊ย เขาว่าหลวงพ่อองค์นั้นเป็นพระอรหันต์ องค์นั้นเป็นอรหันต์ นำไป แม่นบ่ซั่น ย้ายหม่องทุกข์ซื่อๆ เด้นั่น อ้าว เอาเพิ่นว่าหลวงพ่อสุภาพเป็นอรหันต์ไป เห็นบ่ ไปถามเพิ่นเบิ่งแหม เพิ่นเป็นอยู่บ่ หลวงพ่ออินถวายเป็น ก็ไปเถาะแน่ ก็ย้ายที่ทุกข์ไปซื่อๆ ไป โอ้ย นำเพิ่นซื่อๆ เนาะ แล้วก็ย้ายไปหาหลวงพ่อบุญมาอีก แม่นบ่ล่ะ อัฟฟะ อีก นั่น ก็ย้ายไปเรื่อย ย้ายไปเรื่อย ในที่ทุกข์ บัดนี้สิแล่นไปหาในถ้ำในผา เข้าไปอยู่ในถ้ำ ก็ย้ายที่ทุกข์อยู่ถ้ำนั่นแหละ อยู่ในเมือง ก็ย้ายที่ทุกข์ไปในเมืองนั่นแหละ อยู่ในวัดในเมือง อยู่ในโบสถ์ในเมือง ก็ย้ายที่ทุกข์ไปในเมืองนั่นแหละ เมื่อไหร่ที่เฮาออกจากกาย เมื่อนั้นเฮาก็แสดงว่าเฮาย้ายที่ทุกข์เด้อ ย้ายที่ทุกข์ หนีจากภพทั้งสามบ่ได้คือเก่าหั่นแหละเนาะ พวกเฮาคนคิดปรุงแต่งจั่งซั้น มันบ่ได้ขึ้นอยู่กับสถานที่นั่นนี่ดอก จริงๆ แล้วก็ดี แต่ว่าบางทีก็ต้อง เมื่ออินทรีย์ภาวนา โอ้ เว้าอินทรีย์มันเด้ อินทรีย์ภาวนาบ่ทันได้สั่นเลิศ มันบ่ทันได้แกร่งพอ ก็เลยต้องหาหม่องที่สบาย กับความสะดวกสบายแก่กายตัวเอง กับหาในที่ที่มีกัลยาณมิตร เอื้อเฟื้อต่อจิตใจซึ่งกันและกัน บ่เบียดเบียนกัน เข้าใจบ่ล่ะ เอื้อเฟื้อ เห็นอกเห็นใจกัน เข้าใจกัน เอิ้นหากัลยาณมิตรธรรม นั่นแหละ ถ้าถือว่าเฮาได้สถานที่ที่เหมาะสม การอยู่การกินก็สะดวกเบิดทุกอย่าง เหลือตั้งแต่กูภาวนาเอานะ แม่นบ่ล่ะ มึงก็สิย้ายไปหยังซั่น แม่นบ่ล่ะ การอยู่การกิน ความสะดวกสบาย เจ็บไข้ได้ป่วยรักษา พยาบาล ตลอดทั้งหมู่พวก เขาก็ดีเบิดนะ ให้ความเอื้อเฟื้อความสะดวกเบิด ก็สิอยากย้ายไปไสอีก จั่งซั้นแหละ เอิ้นว่าหาที่สัปปายะว่าซั่น ก็แม่น จั่งซั้นก็แม่น สัปปายะมัธยัสถ์ ทั้งกาย ทั้งความคิดพร้อมในการกระทบกระทั่งเนาะ แต่ถ้ามันลงตัวแล้ว มันเหลือแต่เจ้าของหนึ่งเด้บัดนี้เนาะ คือพระเฮานี่เฮาบอก ภาวนาอย่างเดียว บางคนอยู่บ่ได้โดยภาวนา ก็อยู่ด้วยการงานอย่างหนึ่ง บางคนก็อยู่อย่างหนึ่ง บางองค์ก็อยู่อย่างหนึ่ง เห็นบ่ล่ะ แต่ว่าบ่เบียดเบียนกัน แต่คุมกันนั่น ผู้คุมหมู่น่ะอยู่บ่ได้ เข้าใจบ่ล่ะ จั่งซั้น ผู้สิคุมหมู่ ผู้สิรังแกหมู่ แต่ว่าบ่เข้าใจว่าตัวเองรังแก คนที่บังคับจิตใจหมู่นั่น ผู้นั้นสิอยู่บ่ได้ ถ้าอยู่ไผอยู่มัน บ่ไปเว้าไปว่าให้กัน มันเป็นหยังสิอยู่บ่ได้วะ ยังว่าอยู่หม่องนี้ เน้นภาวนา เน้นการเบิ่งลมหายใจ บ่ได้เน้นไปตำหนิไผในหมู่คณะเนาะ เอาโลดนา มึงสิเก่งส่ำใด นี่ มึงภาวนาอย่างเดียวเบิดมื้อเบิดเว็น บ่เฮ็ดหยังเลย กูหังมัก นี่ เว้าจั่งซี้เลยล่ะ นั่นแหละ หังมัก เอาอยู่หั่น เหาะหอบ เหาะหอบอยู่หั่นเนาะ เดินจงกรมอยู่พอนั้น นั่งสมาธิอยู่นั่น ยืนอยู่ลำพึงอยู่พอส่ำนั้นเนาะ นอนก็นอนภาวนาตะแคงนอนอยู่หั่นก็ว่าไป บ่แคงก็ได้ หงายก็ดี ได้เบิดนี่แหละ เฮาก็เบิ่งอยู่เด้ เฮาก็ฮู้จักอยู่แม่นเนาะ เอาโลดหน้า นั่นแหละ บอกว่าให้เฮ็ดไปตามอัธยาศัยของไผของมันซะ ผู้นี้มักวาดรูปก่อสร้างก็วาดไป ก่อสร้างไป ล้วนแล้วแต่มันเป็นสิ่งที่เป็นกุศลนะ ถ้าคิดบังคับหมู่เป็นอกุศลทันทีเด้เนาะ อันนั้นมันอยู่บ่ได้ เพราะมันบังคับหมู่นี่หลายคน ก็มันตำหนิผู้อื่น เฮาบอกว่านั่นแหละมันบ่ภาวนา มันบ่เข้าใจเด้ แต่ตำหนิผู้อื่นก็แสดงว่ามันออกจากร่างกายเจ้าของแล้วเนาะ ออกจากลม ออกจากเวทนา ออกจากจิต จิตเวทนากายเวทนาจิตมันไปอยู่ทางใหม่เบิด ความคิดมันไปตำหนิผู้นั้นผู้นี้เด้ ห่าลางคนก็บ่มีสัญญาณเน็ต อยู่บ่ได้ บ่ได้เล่นเน็ตเนาะ เอาอีหลีเด้ ย้ายปุดพุ้นปุดพี้ ย้ายไปย้ายมา ย้ายเจ้าของหนีไปทุกหม่องใหม่พร้อม มันบ่มีสัญญาณเน็ต แล้วก็จ่มว่าเน็ตอ่อนเนาะ เอาอีหลีนี่แหละ จั่งซั้นตั๊ว นั่นแหละ พวกบ่ภาวนา มันสิอยู่ได้บ่ อยู่บ่ได้เด้ อันใดก็บ่ถูกใจ อันใดก็บ่ถูกใจ อาหารดีปานใดก็ว่าบ่ดีเนาะ ปานว่าอยู่เฮือนเพิ่นกินนั่น อาหาร มื้อหนึ่งมื้อหนึ่งมันน่าสิบ่ต่ำกว่า 20 ชนิดเด้เนาะ หรือสิ 100 ชนิดพุ้นบุ บัดอยู่เฮือนเจ้าของกันสองอย่างนั่นแหละ แม่นบ่ อย่างเก่งก็สามอย่าง มีของหวาน จั่งซั้นแหล้ว ก็ยังว่าอยู่นี่กินนี่ตายก็ตายเด้ ยังสิมาตำหนิหยังอีก แล้วก็บ่ให้บังคับกัน บ่ให้ว่าให้กัน ถ้าฮู้ว่าว่าให้กัน เจ้าของก็สิอยู่ยาก จักบ่ล่ะ เห็นบ่ล่ะ หมู่เขาบังคับหนีคือเก่าแหละ มันไปไส ก็มันบ่ถืกหมู่เว้ย อยู่ไผอยู่มันนะ จึงเรียกว่ามันได้ที่ดีแล้วนี่ กินอยู่เบิดมื้อเบิดเว็นเบิดคืนก็ได้ ถ้าอยากสะแตกหลายก็เลยเนาะ กินจนบ่ภาวนาเลยก็ได้ กินจนย่างไปบ่เป็นมันก็ได้ คือภาวนาแล้วอยู่ อันฟังธรรมอยู่ ไปลงไปกินก็กิน กินเข้าไปเนาะ เป็นซั่นตั๊ว คือมันเบิดทุกอย่าง เฮาลำบากมามากแล้ว เฮาเลยหาที่สบายให้หมู่ ให้ภาวนาอย่างเดียว บ่ต้องห่วงอย่างอื่นนะ บ่ต้องห่วงเรื่องการอยู่การกิน ห้องน้ำในโตเนาะ บ่ให้ติดแต่แอร์เท่านั้น ห้องน้ำก็ในโต ปวดเยี่ยวก็ก้อยลงไปในห้องน้ำ ในห้องนอนนั่นแหละ เปิดประตูปุ๊งลิงเข้าไปโลด บ่ได้ย่างออกไปไสเลยก็ได้ ทางจงกรมก็เฮ็ดเอาเองนั่นแหละเว้ย เนาะ หาผ้ามาแอ้มมาอ้อมเอาเองนั่นเว้ย แอ้มตัวถังของกุฏินั่นน่ะ แอ้มตรงไปตามที่เจ้าของแอ้มเอาตั๊ว เข้าไปลี้อยู่ในหั่นโลดเนาะ เพราะเฮาบ่ได้เฮ็ดเบียดเบียนกกไม้อยู่แล้ว มันก็เป็นช่องของมันอยู่แล้ว ยาวๆ มาจั่งซี้โลด แหม พุ้นอ้อมมาแต่ห้องน้ำยาวๆ มาแล้วสุดกึก ให้เป็นทางจงกรมเจ้าของกลางตั๊วเนาะ นั่นแหละ หรือสิให้ย่างจงกรมให้ ก็ย่างซุมื้ออยู่เด้ล่ะ บรรลุแล้วบ่พวกนั้น จั่งซั้นแล้ว ให้ย่างให้บ่ หรือให้หายใจให้พร้อม นั่นแหละ มันสะดวกเบิดทุกอย่างแล้ว อาหาร การอยู่ การกิน การไป การมา เจ็บไข้ได้ป่วย หยูกยา บ่หวาดบ่ไหว ไปโรงพยาบาลก็ไปส่งเด้ พวกเจ้าอยู่หม่องอื่น พวกเจ้าได้ไปเอาเองก็แล้วกันนา ว่าซั่น ได้อดอยู่ว่าซั่น แต่บ่มีเงินเนาะ บัดมาอยู่นี่ ว่าแต่เป็นหยังแอะเข้าหน่อยๆ พาไปส่งคลินิก โรงพยาบาล อย่างดีโลด เลินก็บ่ได้ ไปโลด แต่ตอนอยู่หม่องอื่นนั่นนะ ขาสิขาดออกก็ยังบ่ไป เพราะหยัง มันบ่มีผู้เอาใจ จั่งซั้นแหล้ว ไปจนเซาพาไปก็มีเด้ มันบ่เซาจักเทื่อหลาย มันแถลง จั่งซั้นแหล้ว คือมันสะดวกเบิดทุกอย่างแล้ว แต่ว่า เบิ่งเจ้าของโดยพอประมาณ โดยอิหยังก็ดีเนาะ เป็นทุกอย่าง ว่าเฮาลำบาก เฮารู้จักว่าเฮาลำบากมาก่อน แล้วตะกี้มันบ่ได้มีความอำนวยความสะดวกสบายปานนี้ มันบ่ได้มีพัดลมเด้ ไปอยู่นำเพิ่นไกลๆ เพิ่นบอกซี้หม่องนอนหั่นก็นอนหั่น ตารางนั่นแหละ กุฏิไม้ห่างๆ ดอก นอนหั่นแหละก็นอน นอนหั่นแหละ เอาผ้าคลุมหัวไว้แล้ว จักยุงจักหยังมันก็มีอยู่หั่นแหละ หลับแล้วมันก็บ่กัดดอก บ่กัดตัว มันหลับแล้ว มันบ่ฮู้เมื่อ จั่งซั้นแล้ว ไปนอนป่านอนดง เครื่องใช้ของสอยอิหยังต่างๆ ของหมู่ภิกษุสามเณรจั่งซี้ เฮาบ่เคยมีดีปานนี้จักอันจักอย่าง บ่เคยมีปานนี้ แต่เอาผ้าเหลืองเฮ็ดเอาเท่านั้นแหละ มุงก็เลย จักว่าล่ะ ผ้าเหลืองคลุมเอาเด้ บ่ได้เป็นมุงแบบนี้เด้ ทุกข์กว่านี้อีก อันนี้เลือกอยู่ว่าซั่น เข้าไปในอิหยัง ช้อปปี้ สั่งมาว่าซั่น สั่งมานอนทับเนาะ สั่งกดมานอน สั่งกดมาสองอันสามอันบ่ถืกใจ อยู่นี่มันก็มีให้อยู่แล้ว โอ้ย รุ่นนั้นบ่ดี ไฟก็เหมือนกัน สั่งจักหลายรุ่นคือกันเลย โอ้ย แต่กี้แต่ไฟ กับไฟจวดพญานาคนะ ตาพญา กับเทียน เทียนก็บ่ได้เอาอันใหญ่เด้ เอาอันละบาท เทียนห่อละบาทแหม เทียนน้อยๆ หนึ่งเด้ บ่แม่นเทียนละบาทใหญ่แบบนั้นเด้ ธรรมดาบ่ ย่างเอา บ่ได้ขี่รถ นี่เขาเอิ้นกรรมฐานขุนนาง หรือกรรมฐานขุนนาย กรรมฐานขุนนายกับกรรมฐานขุนนางนะ นั่นแหละ ว่าแต่ฮ้อนนิดจักหน่อย แอะ พัดลมตัวใหม่มีบ่รถ แม่นบ่ซั่น อันอิหยังพวกมอด มอดปวกเจาะอันนั้นลงมาแหน่ โอ้ย มันไงเข้าตา ก็สิบ่ปัดเป็นเด้เนาะ คือสิ เบ้ย อยู่บ้านเจ้าของมันได้ดีปานนี้บ่น้อ คือไปอยู่นั่นบ้านโลดเนาะ จั่งซั้น อยู่บ้านบ่มีแบบนี้ เฮ็ดจั่งใด มาอยู่นี่เห็นคนเอาใจ เลยเอาแต่ใจก็มีเนาะ มันสมควรตายแล้วล่ะ ปานนั้นล่ะ ไปก็เลย แต่กี้อยู่เพิ่นยากเฮ็ดหยัง เจ้าของก็ยังซอยตัวเองบ่ได้เนาะ ทั้งๆ ที่เพิ่นซอยให้เต็มที่แล้วเด้ แต่ตัวเองบ่ซอยตัวเอง บ่อยู่ในตัวเองพร้อม นั่นแหละ พวกอยู่บ่เป็นก็ซ่องเซาะซ่องเซาะหา ขึ้นหลังนั่นขึ้นหลังนี่ ก็หาหมู่คุยบ่พื้นกันเนาะ แม่นบ่ล่ะ แล้วพวกอยู่บ่เป็น พวกวิบาก พวกสิไปเกิดเป็นแมงงอด หาตอดผู้นั้นตอดผู้นี้ เว้าพื้น พวกเว้าพื้นดีๆ ระวังเด้อ เกิดไปเป็นแมงป่องเลย มันจะหาก้นไปแทงมันทันพอดี นั่นแหละ พูดถึงความสะดวกสบายทุกอย่างมันครบเบิดแล้วล่ะ สิไปไสมาไสเอิ้นผู้นั้นเอิ้นผู้นี้ใส่ไปเนาะ คิดเบิ่งหม่องเก่าเจ้าของอยู่เด้อ มันมีอยู่บ่แบบนี้ แม่นบ่ล่ะ กาแฟก็กินอยู่เบิดมื้อ ดีบ่ดีกำไปกินทางหลังอีก แต่กี้ยายตุ้ยเอาทีละสองซอง บ่แม่นซองน้อยๆ เด้ ซองห่อ 60 แหม เขาเอิ้นซอง ขี้โกงเนาะ ก็เป็นซั่นล่ะ เดี๋ยวนี้ก็มีกำไปส่วนตัวละ ทีละห้า ทีละหก กำไปเต็มมือ เดี๋ยวใส่เร็วกว่าจักหน่อยก็ปามไป เขามีกองเด้อ เขาฮู้จักคือเก่า เขามีกล้องวงจรปิด มันบ่ปิดแล้วล่ะตอนนี้ เพราะมันบอกแล้ว สองตัวอยู่ในครัว ตัวหนึ่งส่องมาทางนี้ ตัวหนึ่งส่องมาทางนี้ ตัวที่สามส่องออกพุ้น ตัวที่สี่ก็ส่องเข้ามานี่อีก อุ้ย ธรรมดาบ่ แต่พวกเจ้าสิม่านยามาทางใด เขาเปิดเบิ่งในโทรศัพท์ เขาก็เห็นนั่นตั๊ว หังอีแต้วส่ำแหมบาดนี้ อีนี่มันธรรมดาเด้ มันกัดเด้ บาดมันกัดลองเบิ่งเด้อ ม่านยากับมันบ่ได้บ่ เพราะว่าหยัง มันหมา กัดเด้ หลายเรื่องหลายมันเอาอีหลีนั่นแหล้ว มันเป็นประสาทเด้ มันมีบัตรโรคจิตเวช ธรรมดาบ่ นั่นแหละ อ้อมวัดอยู่ อ้อมไปเบิด พู้นมาแต่ทางเข้าพุ้น ทางพุ้นก็แย่งไป แย่งไปสวนยาง ก็แย่งเข้าไป มาทางนี้ก็ไป มาทางหน้าวัด ส่องพุ้นอีก ส่องไปพุ้นอีก ทางพู้น ส่องไปทางเฮือนพ่อใหญ่นาย ยายคำใดเพิ่นก็ส่องไป มีเบิดทุกแก่เลย พวกเจ้าสิเอาหยังมาตั๋วนะ นั่นแหละ ถ้ามีหยังก็ถามอีแต้วโลด เพราะว่าอีแต้วมันเป็นคนเสือก ผู้ใดเป็นจั่งใดกดเบิ่งช่องนั้น ช่องนั้น ช่องนั้น อย่าว่ามันเด้อบาดนี้ เพราะว่าเฮาเอามันไว้กัด อยากก็ล่ะ ทุกอย่างเฮารักษาความปลอดภัยไปเบิดแล้ว เข้าใจบ่ล่ะ เหลือแต่เจ้าของเองบ่รักษาความปลอดภัยให้เจ้าของเอง ลมหายใจนี่เป็นที่หลบภัยให้อันหมู่มารทั้งหลายบ่อาจสามารถตามถึง นั่นแหละ พวกเจ้าต้องรักษาความปลอดภัยให้พวกเจ้าเองแน่ ปลอดภัยภายนอกเฮารักษาให้เบิดแล้ว บ่ว่าสิเป็นโจร เป็นขโมย เป็นคนร้าย เป็นคนลัก มันมีปลอดภัยไปแล้ว ทางร่างกายเฮารักษาให้แล้ว ตัวเองมีหน้าที่รักษาใจตัวเองหนึ่งเด้ อาหารการอยู่การกิน กินจนย่างบ่ได้มันก็มี แม่นบ่ล่ะ ขนาดนั้นล่ะเว้ย เจ็บไข้ได้ป่วย เอิ้นผู้นั้นผู้นี้ก็ไป จั่งซั้นล่ะ เฮาก็เบิ่งกันไป ที่เหลือแค่ตัวเองรักษาใจตัวเองหนึ่งเด้ ไปบ่ล่ะ จึงเน้นกายเวทนาจิต จิตเวทนากาย เฮาก็สิเห็นสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา ทั้งหลายทั้งปวงก็อธิบายอยู่ตลอดนะ ดินฟ้าอากาศ บุคคลสัตว์สิ่งของ กระทบสัมผัสรู้สึกทางกาย มีความเกิด มีความแตกดับเป็นธรรมดา บ่มีหยังจีรังยั่งยืน ก็บอกอยู่ตลอดเนาะ นะ เน้นย้ำว่าอย่าหนีออกจากกายเด้อ บาดมันสิ ตอนที่เฮาบ่ทันตายนี่ก็เลย อย่าหนีออกจากกาย อย่าเอาความคิดหนีออกจากกาย อย่าไปหาสัญญาเก่า อย่าไปคิดถึงเรื่องเก่าๆ ถ้าผู้ใดอยากดักหยุดกรรมเก่าได้ก็คืออย่าคิดถึงเรื่องเก่าๆ เท่านั้นเด้ กรรมใหม่ก็เกิดบ่ได้เด้ เจตนาเป็นตัวกรรม จิคือจิต เจแปลว่าเจตนา นั่นคือตัวกรรม จิเจรุ มันย่อมเจตนา มันต้องคิดถึงรูปแม่นบ่ อาศัยรูปแม่นบ่ แล้วก็เลยว่าเรื่องเก่าๆ จิเจรุ บัดนี้ รุเจจิ ลองเบิ่งดูบัดนี้ เมื่อไม่คิดถึงรูปแล้ว ความคิดไม่เกิดขึ้นแล้ว จิตก็เป็นเฉพาะผู้รู้ ผู้รู้กับจิตจึงเป็นสิ่งเดียวกัน มันก็เป็นนิพพานตัว จิเจรุ รุเจจิ เข้าใจบ่นี่ ก็นิพพานนั่นตัว รุเจจิ เมื่อรูปบ่ถูกปรุงแต่งเข้าไปแล้ว มันบ่คิด เจนี่ จิตก็อยู่เลยก็เป็นเฉพาะผู้รู้ ผู้รู้กับจิต จิตกับผู้รู้คืออันเดียวกัน เลยว่าให้ทุกคนอยู่ในความรู้สึกในกายนั่นแหละ เดี๋ยวจะไปหาความหมายของคำว่าจิตอีกเนาะ จิตนี่เป็นความว่างของมันอยู่แล้ว แต่มันคลุมกับสรรพสิ่งอยู่แล้วทุกอย่าง แต่เฮาสิดึงแต่ละอันละอย่างมาคิดบ่ซื่อๆ อันดึงมาคิดเนี่ยต้องดึงเรื่องของรูปล่ะ เกิดก่อน แม่นบ่ สัญญาเก่าๆ คิดถึงอีนั่นเด้นี่ ก็บุคคลนั่นน่ะ รูปผู้นั้นแหละ คิดถึงหมาเด้ ก็รูปหมานั่นแหละ งัวก็เด้ ควายเด้ บ้านเด้ ก็รูปบ่ จิต จริงๆ มันก็ว่างๆ ของมันนั่นแหละ ที่มันบ่ว่าง เฮาไปคิดถึง เจตนาแล้วคิดถึงรูปบุคคลสัตว์สิ่งของนั่น มันสินิพพานได้จั่งใด ลองตัดรูปออกเบิ่งดู ตัดรูปออกก็คือบ่คิดถึง จิตก็เลยอยู่เฉพาะจิต มันก็เป็นนิพพานของมันเอง บัดนี้เฮาเอาง่ายๆ ว่าทุกคนนี่ขออยู่ในความรู้สึกตัวของตัวเองนี่แหละ พอ บางคนก็รู้สึกตัวกับการลมหายใจเข้าออก บางคนก็รู้สึกตัวในจิตหนึ่ง ในอุณาโลม บางคนก็หัว บางคนก็ระหว่างท่ามกลางอกหรือท้อง มันเชื่อมใส่กันเบิดนั่นแหละ อิหยังก็ดี หรือบางคนมันก็ไหลอยู่เบิดเลยทั้งกาย ก็อยู่กับความรู้สึกในกายคือเก่าตัว บ่ล่ะ แต่ความคิดจะสอดแทรก บ่ต้องไปเอาออก บ่ต้องเอาขังเข้า อยู่กับแค่รู้สึกตัว อย่าไปนำอันอื่นมาเข้าอีก แล้วก็บ่ต้องเอานี่มาออก มันบ่มี ถ้าสิเอาออกเมื่อไหร่ก็มีเมื่อนั้นโลดแล้ว แม่นบ่ล่ะ มีเจตนาน่ะ สิมีหยัง มีความคิด นั่นแหละ อานิสงส์ของการทรงฌาน บัดนี้ การที่เฮาเนี่ย การที่เดินนี่นะ คนที่เจ็บไข้ได้ป่วยก็ทุเลาเบาบางลง คนที่บ่ป่วยก็บ่ป่วยเลย มีผู้ใดคิดอยู่บ่ตอนเฮา 10 ปีนี่ ว่าสิเป็นอันเบาหวาน หรือว่าสิเป็นอันโรคปวดแข้ว หรือว่าสิเป็นโรคมะเร็ง โรคไตวาย โรคนั้นโรคนี้ บ่มีผู้ใดคิดถึงเด้ แต่ถ้าเฮาฝึกภาวนาไปแต่พี้นี่แหม 20 30 40 50 ปี มันก็บ่เป็นเด้ จักบ่ล่ะ นี่แหละ นี่คืออานิสงส์อันหนึ่ง สมาธิรักษาโรคก็ว่า มันก็รักษาของมันเองดอก โพชฌงค์เจ็ด อยู่ในองค์โพชฌงค์เจ็ดนั่นก็ว่า นั่นแหล้ว นี่คืออานิสงส์เฮ็ดให้โรคภัยไข้เจ็บทั้งหลาย ที่โรคนั้นบ่ทันเกิด ก็บ่เกิดไปเลย เพราะว่ามันมี เรียกว่า กุศล หรือบุญกุศล เป็นที่ปกป้องคุ้มครองป้องกันไว้แล้ว เวลาอกุศลกรรมเก่ามาถึงให้ผลเมื่อไหร่ แต่ว่าเฮาบ่เป็น เลยเปรียบเทียบว่า เปรียบถึงว่าคนมาเอาหนี้ เฮามีอยู่แล้ว เฮาก็ให้ไป เนี่ย โรคภัยไข้เจ็บบ่ค่อยเป็น ที่เป็นอยู่แล้วก็ค่อยทุเลาเบาบาง และคนที่ฝึกจนชินชำนาญแล้ว เวลาสิตายบ่เจ็บ บ่เจ็บบ่ปวด มันชินอยู่ในลมนี่ มันชินอยู่อุณาโลมนี่ มันชินอยู่หัวนี่ มันชินอยู่นี่ ความคิดอย่างอื่นนะ เขามาตัดกาย ตัดกาย มันบ่ตัด มันบ่ได้คิดถึงความเจ็บปวดตัวนี้แล้ว เข้าใจบ่ล่ะ มันเลยเอิ้นว่าเป็นจิตหนึ่งรวมอยู่ตรงนี้ เวลานั้นมันไปของมันดอก อีกอย่างหนึ่ง เอิ้นว่าแยกรูปแยกนามก็ว่าไป เฮาบ่ได้ไปแยก บ่หาได้ไปเว้าดอก เฮาก็ฮู้แล้วมันจั่งใด บ่เอาทั้งสองพอแฮงนั่นล่ะ รูปก็บ่เอา นามก็บ่เอา รู้ก็บ่เอา บ่รู้ก็บ่เอา บ่มีอิหยังเข้า บ่มีอิหยังออกแล้ว อานิสงส์การทรงฌานเจริญฌานอันนี้ เสีย มันเป็นวิหารธรรมแห่งเราเอง เป็นเรือนแห่งใจแห่งความรู้สึกในกายของเราเอง อุบัติเหตุต่างๆ ก็บ่อาจสามารถที่เฮ็ดให้เราเสียชีวิตได้ เข้าใจบ่นี่ ถ้าคนที่เฮ็ดมานานแล้วจั่งซี้ มั่นคงและมั่นใจดีแล้ว ความบาดเจ็บหรือเจ็บปวด ถึงขั้นเสียชีวิตก็บาดเจ็บเล็กน้อย เข้าใจบ่ ถึงขั้นเสียชีวิตบาดเจ็บเล็กน้อย แต่ถึงขั้นแค่ว่าบาดเจ็บเล็กน้อย ไม่เกิดอะไรขึ้นเลย และถ้าว่าบ่เกิดก็ว่า บ่เห็นว่าสิมีหยังเด้ เราบ่เป็นจั่งใดดอก ปล่อยมันเป็นเอาเองโลด เข้าใจบ่ล่ะ นั่นแหละ หลายๆ อย่างที่เฮาฮู้ เฮาบ่เว้า ถ้าเว้าไปมันก็บ่เชื่อ มันต้องไปเห็นเอาเอง เป็นเอาเอง ผู้บ่เชื่อก็บ่เชื่อคือเก่าแหละ บัดนี้พวกนั้น คือผู้เขาเป็นแล้ว เขาฮู้แล้ว เชื่อแล้ว เพราะว่าเขาเป็นด้วยตัวเขาเอง ลดลง แม่นบ่ คืออันคนที่มาจากพิษณุโลก รถมันกิ้งลง พลิกลง ตะหลายตลบ แต่คนบ่เป็นหยังเลยนี่ รถก็กิ้งไป คนก็อยู่กลางเนี่ย เข้าใจบ่ ลุกขึ้นมาแล้วสูนรถเฉย หยังว่าล่ะ มันคือมีหยังหุ้มไว้ เรียกว่าผลแห่งสมาบัตินั่นแหละ คุ้มครองเจ้าของเอง จั่งว่าล่ะ สมาบัติตัวนั้นแหละ คุ้มเจ้าของเอง อาการปีติที่เฮาว่ามีอยู่นี่แน่ มีอยู่นี่นี่นั่นแหละ มันสิเกิดกลายเป็น คือลูกแก้วนะ คือลูกโป่งก็ว่าไป คือหยังที่หุ้มเฮาไว้เองละว่าหนึ่ง แล้วผู้ขี่มอเตอร์ไซค์ชนกระเด็นไปถึง 50 เมตรจั่งซี้ เลินเด้ล่ะ เลินส่ำนี้ล่ะ เลินอยู่มือมันหม่องนี้ล่ะ เท่านั้น หลายคนอยู่ดอกสิเป็นจั่งซั้น คือเขาฝึกชินแล้วปุ๊บ เวลามันมีเหตุการณ์ฉุกเฉิน มันปุ๊บเข้ามาในลมหายใจเอาเองเด้ แต่ว่าพวกบ่ทันได้ชินก็ฝึกมันชินนั่นแหละเว้ย นั่นแหละ นี่คืออานิสงส์ต่างๆ ที่สมควรได้รับ อานิสงส์ การเงินการทองก็ดีขึ้น อยากจะว่า เพราะคนมันใจเย็น บ่เป็นคนมักฟุ้งซ่าน เพราะว่าเฮาถูกอบรมจิตไว้แล้ว คือบ่ให้หนีออกจากกายนั่นแหละ อบรมจิตไปเลย เป็นคนที่บ่ค่อยเรื่องมาก บ่เอาชนะ มีเหตุมีผลหยังมาก บ่ได้ก็ซ่างมันดอก ก็แล้วไปเด้ล่ะ บ่เก็บ บ่แค้น บ่ปฏิฆะอาฆาตนะ โอ้ มันมีแต่แนวเฮ็ดให้เฮาอยู่แบบสงบนั่นแหละ สงบสุขโดยปกตินะ นึกว่าเป็นหยังคืออยากให้ทุกคนฝึกแบบนี้แหละ การเงินการงานก็ไปในทางที่ดีขึ้น ต้องเฮ็ดเอาเด้ โรคภัยไข้เจ็บก็บ่เป็น ถ้า แต่สำหรับผู้บ่เป็นอยู่แล้ว ผู้เป็นก็สิค่อยทุเลาเบาบางหายลง แล้วก็ถ้าบ่ถึงคราวตายมันบ่ตาย แม่นถึงคราวตาย มันก็แค่บาดเจ็บนิดหน่อย จั่งซั้นแหละ มันต้องป้องกันในตัวเองนั่นแหละนะ มันมีอยู่ในหั่นแหละ เวลาแตกกายทำลายขันธ์ แม้ว่าจะหลงลืมสติ เข้าใจบ่ บ่คิดถึงกาย นี่ แม้จะหลงลืมสติ เห็นบ่นี่ ฟังดีๆ บ่คิดถึงกาย ก็จะมีสิ่งหนึ่ง เรียกว่า ธรรมมันเตือนขึ้นมาเอง เข้าใจบ่ล่ะนี่ บ่ตกต่ำเด้ แต่ว่าธรรมมันเตือน บางทีเทวดาก็เอิ้นเอา เรียกว่าล่ะ คือเหมือนธรรมิกอุบาสก คุณพ่อมาอยู่กับหนูนี่ เห็นบ่ล่ะ ไปกับหนูพุ้นแล้วเฮาเนาะ ถ้ามาอยู่กับผมบ่ไป กูไปกับหนู เป็นจั่งซั้นแหละ มันมีแนวบอก แนวเตือนตัวเองแนวหั่นแหละ เป็นหยังเฮาคือเน้นแท้แนวจั่งซี้ อาชีพการเงินการงานก็เจริญรุ่งเรืองขึ้น เหตุสมปรารถนาในโภคทรัพย์ ก็เพิ่นแปลมาในบาลีก็ดี ว่าลมหายใจเนี่ย อานาปานสตินี่แหละ ศีลสมาธิก็รวมอยู่ในลมหายใจเฮานี่แหละ บารมี 10 ก็รวมอยู่นี่ มรรคมีองค์แปดก็รวมอยู่นี่ บารมีทั้งเบิด รวมลงนี่เบิดนะ อยู่ในลมหายใจเฮานี่แหละ นี่แหละเป็นหยังคือเน้นแท้ ตะกี้เฮาบ่สอนแบบนี้เด้ เฮาสอนมโนมยิทธิเด้ แล้วมันเป็นบ้าไปกับเก่าเลยเซา คราวเดียวเท่านั้นเด้ เงือกงักขึ้น ผู้ล้มตูมลงก็ล้มเลยเด้ จักว่าล่ะ เงือกงักไว้โลดล่ะ บางทีเอาหมอนมารองรับไว้ ปั๊บลงใส่หมอน บางคนก็เหยียดดึงๆ ไปเลยเด้ บางคนก็สั่นปุ๊บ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 ขึ้นล่ะ เข้าใจว่าถ้าไปเห็นนรกแล้วสิย้านหวาดกลัว เสือกไปเห็นญาติเจ้าของแล้วไห้ฮ้องนำกันบัดนี้ เอ้า เข้าใจว่าไปสวรรค์แล้วสิเป็นแบบนี้ เข้าใจว่ารู้อดีตอนาคตแล้ว สิสลดใจ กูมันเวียนว่ายตายเกิดมานี่มากแล้ว แล้วเราก็ตบท้ายด้วยอานาปานสติอยู่ดอก อยู่ในกายอยู่ดอก เข้าใจว่าจั่งซั้น บ่เลย มันหนีออกจากกายเบิดเลย หาลางคนพู้นไปทำบุญเอา เขาเอิ้นพวกที่เคยสร้างบารมีเนาะนำกัน วันนี้ผมจะไปอยุธยา บริวารผมเต็มอยู่ในนั้น ว่าซั่น เอาไป ไป ผมรู้ทุกอย่าง รู้ รู้ เอาบ่ขัดเด้ ไปเลย มีแต่ความหลอกลวงเบิดนั่นแหละ มันบ่อยู่หั่นดอก มันก็ไปตามสุดท้ายไผมันนั่นแหละ มันบ่รอกันดอก นั่นแหละ ก็เลยวันนี้เลยเขาบอกศัพท์ใหม่ เห็นจริงแต่เรื่องบ่จริง บ่เป็นความจริงสักอย่าง เมื่อไหร่ที่เธอจริง เธอก็เป็นทุกข์กับสิ่งที่เธอคิดว่าจริง เมื่อไหร่ที่คิดว่าไม่จริง ก็เป็นทุกข์กับสิ่งที่คิดว่าไม่จริง คือมันบ่ได้เอาจักอย่างเด้ มันบ่นำมาคิดนะ สักแต่ว่าเห็น สักแต่ว่าได้ยินได้กลิ่นนี่ นั่นแหละ มันธรรมดาบ่ แม่กับลูกก็ยังผิดกันเด้ มึงแย่งผัวกู พุ้นเด้ ว่าธรรมดาเด้ นั่นแหละ มันบ่เคยเกิดเป็นพ่อเป็นแม่ เป็นผัวเป็นเมีย เป็นอันนี้กันมา มันบ่มีดอก จงเคยเกิดเป็นญาติและศัตรูกันมา พอแฮงละ อิหยังก็ดี เพราะฉะนั้นเพิ่นสิให้เฮาพยายามสร้างอารมณ์มันเป็นกุศลบ่ สั่งสมอารมณ์มันเป็นกุศลไว้ ถ้ามันเต็มแล้วมันเป็นของมันเองนะ แต่เฮาหวัง เฮาเอาชาตินี้โลด อย่าหนีจากกาย อย่าย้ายที่ทุกข์ มันจะไปภาวนาอยู่ถ้ำ เจ้าก็ต้องอยู่ในลมหายใจนี่ อยู่ในลมนี่ แม่นสิไปอยู่วัดใดก็ซ่าง อย่าหนีออกจากกาย มันเจ้าสิไปอยู่นำพระองค์ใดก็ซ่าง ครูบาอาจารย์องค์ใดก็ซ่าง มันก็อยู่ในกายเจ้าของนี่ เข้าใจบ่ล่ะ ทำความรู้สึกอยู่ในกายอันเดียวนี่ โอ้ย อีแม่งนี่ เอาสมาทานซะซั่น ฮ้อนแต่ไหนบัดนี้